আছে, তোর নিচে তো না দুটা কি ঝুলে? ও, ইলা নিচে দুটা যে ঝুলে, ইলা ছিরি ফল রে। এখন তো ছিরি ফললা কালো কালো, কুচ কুচ কালো দেখা পাইস না? জিঙ্কা পাকবে উঙ্কা লাল টুস টুস হবে, বুঝা হালু? উঙ্কা তো মুই খাবা দিম। তে ঠিক আছে। A few moments later. কাগে, শুন তো, ইন্না আয়। চল গে। হাল বাইবা কিনু, আর শুন, নাঙ্গল জুয়াল্লা পিটাই দিব যাবি দি, আর গরুলা ঘাড়ত করে নিয়ে আসবি মোট্টি, গেনু। হ্যাঁ, তোমার মাথা, তোমার মাথা। কেন, কি হল ফের? তোমরা কাঠারো কি কইলেন? নাঙ্গল জুঙ্গাল্লা বলে যাবি দিনে পিটাই দিম আর গুরুলা বলে ঘাড়ত করে নিয়ে আসি। তোমার বাপ বহেলা গুরুলা ঘাটটাত। কেন, কি হইলে? তোমরা কথাটা উল্টা কইলেন নি? ওইটা কথাটা ওরকম। ওইটা কথাটা যে নাঙ্গল জুঙ্গাল্লা ঘাড়ত করে নিয়ে আসবু আর গুরুলাক যাবি দিয়ে হেনে পিটাই দিবু। বয়সটা চলে গেল, কথালা এখনো ঠিক হয়নি। আচ্ছা, ঠিক আছে, ঠিক আছে, নিয়ে আয়, মুই বের কাচুং। যাও। দে না দেখি। হারি করে ধরো নি গে? দে না দেখি। মারিব না বাঁচাবো কি? ধরো, যাও। বাপরে, দিলে। মুতবা মিনে না, যাচ্ছি আমি মুতা যাক। কি করিস না রে? দেখা পাইস নি মুতুং? ওলা হে, তোর নিচে তো না দুটা কি ঝুলে? ও, ইলা নিচে দুটা যে ঝুলে, ইলা ছিরি ফল রে। হ্যাঁ, ওলা যখন তোর ছিরি ফল তো ওলা মুই খাব। মোক খাবা দে। Stop it. এই শালা কাম খায়া। নিচের দুটা বীজ খাবাচ্ছে ছিরি ফল হিসেবে, মহত্ব ছিরি ফল কোনো। না, না, যে করে বুদ্ধি করে কুয়া বেবা কোনো কিছু। ছিরি ফল খাবো তো, ওই সে খাবই তো, আগে পাকক, জিঙ্গা পাকবে উঙ্গা তো খাবা দিম। মুই কেরম করে বুঝাবো বলা তোর পাকিয়া? ও, কেরম করে বুঝাও পাকিয়া? এখন তো ছিরি ফললা কালো কালো, কুচ কুচ কালো দেখা পাইস না? জিঙ্কা পাকবে উঙ্কা লাল টুস টুস হবে, বুঝা হালু? উঙ্কা তো মুই খাবা দিম। তে ঠিক আছে, এখন গিনু হাল বাইবা, জিঙ্কা পাকিবে উঙ্কা খাবা দিম। হ্যাঁ, ঠিক আছে, যা তাহলে ওরা, জিঙ্কা পাকিবে উঙ্কা খাবা দিব, যা। ঠিক আছে, গেনু, জিঙ্কা পাকবে উঙ্কা খাবা দিম। আইজাও তো ফের হাল ধরি যাহাও। নেওরার বাঘ তো ফের আইজাও টিকিবে নাকি, মোক তো ভয় লাগে। না, যা যাক, কি হচ্ছে দেখা যাক। নেওরার বাঘটা আইজাও আর কুইতে কুইতে আইজাও না, ভয় করলে চলবে না। কই আছে ছিরি ফললা পাকিয়া? পাকিয়া তো দিয়ে খাবা, খাম। আরে পাকেই নি রে, পাকেই নি, পাকেই নি। কেনে পাকলে তো খাবা দিবা চাং। কেনে দিবা চাং নি? পাকি নি, হরে পাকি নি। মোক ছাড় দে, মুই যাং। জিঙ্গা পাকবে উঙ্গা খাবা দিম। হ্যাঁ, এখনো পাকেনি তাহলে ঠিক আছে, যা। কাগে? কি হে? আমি আঙ্গা হালবাড়ি কিতারা দেখি আসুং। আচ্ছা, ঠিক আছে, যাও, তো পরে আসেন। হ্যাঁ, হ্যাঁ। ওই, কাগে? বউ। কি হইল গে? হ্যাঁ? ওই, আজ আমি বাঁচিতে বাঁচিতে মরিনু। আই? বাঁচতে বাঁচতে ওই, নাই, নাই। না, মরতে মরতে বাঁচি হ্যাঁ, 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 উঠে, উঠে। হ্যাঁ, তো কি হইল? আর না কইস। বলতে আজ যে গেনু না? হ্যাঁ। হ্যাঁ, উন্না। যাইতে যাইতে রাস্তাত। হ্যাঁ। হ্যাঁ। আইজে তো ফির যাহং। আইজে তো কি করবে? নেওরার বাঘটা? ভয় লাগে। ভয় ভয় করে যাবা হচ্ছে খালি। হো, হো, তুই ফের আটকালু? কেনে তোক না মুই কয়ং যে ছিরি ফললা পাকিলে তো খাপে দিম আপনে। পা তুই আটকালু? কই আছে ছিরি ফললা পাকিয়া, পাকিয়া তো দে খাবা, খাম। নাই, নাই, এখনো পাকিনি। কেনে তোক তো পাকিলে খাবা দিবা চাং। মোক এলা সাইড দে, সাইড দে মোক। ঠিক আছে, যা, যা। কালকা পাকক আর না পাকক, আজকা তোর ছিরি ফললা খামকে। হ্যাঁ। হ্যাঁ, হ্যাঁ, খাইস, খাইস। মেলা যাও। এরকম কইয়া তোমাক? তাহলে কালকা সকালে তোমরা না হয়, কালকা সকালে মুই যাম বাঘটার চিনা, তারপর বাঘটাক মুই আসল খেল দেখাই আসি। হ্যাঁ, কালকা তুই যাইস সালে, মুই তো আজ বাঁচিতে বাঁচিতে মরিনু, তুই কালকা মরিতে মরিতে বাঁচিস, যাইস, যাইস। হায় সর্বনাশ, আগাতে না তো সে বাঘটা গেল, আজ কি করবে? ছেঁচা তো বাঘ। কই তো ছিরি ফললা পাকিয়া, আজ কোনো না, পাকুক আর না পাকুক, মুই যা খামাই, মোকে যা দে খাবা, দে খাবা রে। ছিরি ফললা দে খাবা চাইলো, ছিরি ফললা পাকিয়া কো, আর কেবা পারি এনে খায়া কো, ছিরি ফল বাপু আর নাই। যদি দেখবা চাইস, তুমি দেখাই দিবা পারুম, ছিরি ফল নাই। তুমি দেখা, আমার বিশ্বাস হয়নি। ওদিনকে দেখিনি। নাই রে। ওদিনকে দেখিনি, ছিরি ফললা তোর ছে। আচ্ছা, দেখা। আইত করি কা কেবা পারি নে খাইনি আর নাই। মোর বিশ্বাস হয়নি। বিশ্বাস হয়নি? না, মোক তুই দেখা। দেখে। হ্যাঁ। রে বাপ, কে যে ধরে কাটে নিয়ে গেল, একেলা গাঙাং হয়েছে, ইতিঙাও থইনি। মোর আর ছিরি ফল খোয়া হয়নি। হ্যাঁ। হ্যাঁ। Oh my God.